ރޭގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން އުއްތަމަ ފަނޑިޔާރު އަލްއުސްތާޛް ޢަބްދުﷲ ސަޢީދު ވިދާޅުވީ، ފަނޑިޔާރުން ޙުކުމް ކުރައްވަމުން ދާއިރު، ތެދުވެރިކަމާއެކު ކަމުގެ ހަގީގަތް ހޯދާ ބޭއިންސާފްގެ އެއްވެސް މިންވަރެއް ނުހިމެނޭނެ މިންވަރަށް ޙުކުމްތައް ކުރައްވަން ޖެހޭނެ ކަމަށް. ޝަރުޢީ އަދި ޤާނޫނީ ހަމަތަކުގެ މަތިން މައްސަލާގެ ހިމެނޭ މީހުންގެ މަސްލަހަތު ހިމާޔަތްކުރުމާ، ޤާނޫނުތަކުން ދެވެން އޮތް މިންވަރަކަށް ލުޔެއްދީ އޯގާތެރިވުމަކީވެސް ޢަދުލު އިންސާފްގެ ޚާއްޞަ ސިފައެއް ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ޝަރުޢީ ދާއިރާގެ ކުރިއެރުމަށް ބައްލަވާލައްވާ ވާހަކަފުޅު ދައްކަވަމުން އުއްތަމަ ފަނޑިޔާރު ވިދާޅުވީ، މިދިޔަ އަހަރަކީ ޢަދުލު އިންސާފަށް އަވަސްކަމާ ފަސޭހަކަމާއެކު ރައްޔިތުންނަށް ވާސިލް ވެވުނު އަހަރެއް ކަމަށް. އެގޮތުން މިދިޔަ އަހަރުގެ ތެރޭގަ މައްސަލަތައް އިސްތިއުނާފް ކުރުމުގެ މުއްދަތަށް ގެނެވުނު ބަދަލާ ގުޅިގެންނާ، އެކިއެކި ބޭފުޅުން ކޯޓުތަކަށް ފޮނުވައިގެން ނުނިމިހުރި މައްސަލަތައް ނިންމުމަށް ކުރެވުނު މަސައްކަތްތަކުގެ ސަބަބުން ކޯޓުތަކުގަ ނުނިމިހުރި މައްސަލަތައް ނިންމުމަށް ވަރަށް ބޮޑަށް ބާރު އެޅިގެން ދިޔަކަން ފާހަގަކުރެއްވި. އަދި މިދިޔަ އަހަރަކީ ހުށައެޅުނު މައްސަލަތައް އެންމެ ބޮޑަށް މަދު ކުރެވުނު އަހަރުކަން އުއްތަމަ ފަނޑިޔާރު ފާހަގަކުރެއްވި. އަޅުގަނޑު ޔަގީން ކުރަނީ މިއަހަރު ޝަރުޢީ ދާއިރާގެ ހިންގުން ނުވަތަ ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ގާބިލިއްޔަތު އިތުރަށް ކުރިއަރާ، އިންވެސްޓްމަންޓާ ޕަބްލިކް ކޮންފިޑެންސް ޝަރުޢީ ދާއިރާއާ މެދު އިތުރުވެގެންދާނެ އަހަރަކަށް މިއަހަރު ވުން. މި މަހާސިންތާގަ މިފަދަ މައްސަލަތަކާ މެދު މަޝްވަރާކޮށް، ހައްލުތަކެއް ހޯދޭނެ. ދިވެހިރާއްޖޭގެ ޖުޑީޝަލް އެކަޑަމީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންނާ، ޤާނޫނީ ވަކީލުންނާ، ޖުޑިޝަރީގެ މުވައްޒަފުންނަށް ކޮންޓިނިއުއިން ޖުޑީޝަލް އެޑިއުކޭޝަނާ ޤާނޫނީ ތަމްރީނުގެ ގިނަ ޕްރޮގްރާމުތަކެއް ﷲގެ އިރާދަފުޅާއެކު ހިންގުމަށް އަޅުގަނޑުމެން މިދަނީ ތައްޔާރުވަމުން. ހަރުދަނާ އުސޫލުތަކަކާ ގިޔަމްތަކެއްގެ މައްޗަށް ގާއިމްވެފައިވާ ޝަރުޢީ ދާއިރާއެއް ގޮތުގަ ފަނޑިޔާރުގެތައް ދެމެހެއްޓުމަކީ ފަނޑިޔާރުންނާ ޝަރުޢީ ދާއިރާގެ މުވައްޒަފުންގެ އެންމެ އިސް އެއްވާޖިބު. އުއްތަމަ ފަނޑިޔާރު ވިދާޅުވީ، ޝަރުޢީ ދާއިރާގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް މިއަހަރުވެސް މުހިއްމު ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އަދި ހަރުދަނާ އުސޫލުތަކެއްގެ މައްޗަށް ޤާއިމްވެފައިވާ ޝަރުޢީ ދާއިރާއެއްގެ ގޮތުގަ ފަނޑިޔާރު ގެތައް ދެމެހެއްޓުމަކީ ޝަރުޢީ ދާއިރާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ފަނޑިޔާރުންގެ އެންމެ އިސް ވާޖިބު ކަމަށް ވިދާޅުވި. ދެފުށްފެންނަ އިޖުރާއަތްތަކާއެކު ޝަރީޢަތް ކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށާ، ޒަމާނީ ކޭސް މެނޭޖްމަންޓްގެ ގޮތްތަކާ، އިޖުރާއަތްތަކާ ވަސީލަތްތަކަށް ފަނޑިޔާރުންނާ މުވައްޒަފުން ތަމްރީންވެ ފަރިތަވުން ވަރަށް މުހިއްމު ކަމަށް އުއްތަމަ ފަނޑިޔާރު ވިދާޅުވި. މި މަޤްޞަދު ހާސިލް ކުރެވޭނީ ދައުލަތުގެ ކަމާގުޅުން ހުރި އެންމެހާ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކު، އިންސާނީ ވަސީލަތުގެ ގޮތުންނާ ޓެކްނޮލޮޖީއާ އެހެނިހެން ވަސީލަތުގެ ގޮތުން ޝަރުޢީ ދާއިރާގެ ކެރިފޯރުންތެރިކަމާ ޤާބިލްކަން އިތުރު ކުރެވިގެން ކަމަށް އުއްތަމަ ފަނޑިޔާރު ވިދާޅުވި. އަޅުގަނޑު ޔަގީން ކުރަނީ މިއަހަރު ޝަރުޢީ ދާއިރާގެ ހިންގުން ނުވަތަ ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ގާބިލިއްޔަތު އިތުރަށް ކުރިއަރާ، އިންވެސްޓްމަންޓާ ޕަބްލިކް ކޮންފިޑެންސް ޝަރުޢީ ދާއިރާއާ މެދު އިތުރުވެގެންދާނެ އަހަރަކަށް މިއަހަރު ވުން. މި މަހާސިންތާގަ މިފަދަ މައްސަލަތަކާ މެދު މަޝްވަރާކޮށް، ހައްލުތަކެއް ހޯދޭނެ. ދިވެހިރާއްޖޭގެ ޖުޑީޝަލް އެކަޑަމީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންނާ، ޤާނޫނީ ވަކީލުންނާ، ޖުޑިޝަރީގެ މުވައްޒަފުންނަށް ކޮންޓިނިއުއިން ޖުޑީޝަލް އެޑިއުކޭޝަނާ ޤާނޫނީ ތަމްރީނުގެ ގިނަ ޕްރޮގްރާމުތަކެއް ﷲގެ އިރާދަފުޅާއެކު ހިންގުމަށް އަޅުގަނޑުމެން މިދަނީ ތައްޔާރުވަމުން. ހަރުދަނާ އުސޫލުތަކަކާ ގިޔަމްތަކެއްގެ މައްޗަށް ގާއިމްވެފައިވާ ޝަރުޢީ ދާއިރާއެއް ގޮތުގަ ފަނޑިޔާރުގެތައް ދެމެހެއްޓުމަކީ ފަނޑިޔާރުންނާ ޝަރުޢީ ދާއިރާގެ މުވައްޒަފުންގެ އެންމެ އިސް އެއްވާޖިބު.